ให้ถามแหน่ บ่มีเงิน สิฟ้าวแต่งไปเฮ็ดหยัง แม่นบ่ครับ อันนี้คือความคิดเห็นของผม เนื่องจากว่าผมไปเห็นข้อความข้อความหนึ่งของเอฟซี ของเอฟซีแฟนตัวยงของสองบุคคลนี้ครับพี่น้อง ของสองบุคคลนี้ ผมไปเห็นแล้วผมก็เลยอยากสิถามว่า บ่มีเงินสิฟ้าวแต่งไปเฮ็ดหยัง หรือว่ามีจุดประสงค์อย่างอื่น อันนี้คือคำถามนะครับเด้อ หรือว่ามีจุดประสงค์อย่างอื่น นี่เป็นคำถาม บ่แม่นว่าการดูถูกดูหมิ่น เพราะว่าเป็นหยังวะติ นี่ครับพี่น้อง คอมเมนต์ของเอฟซีแฟนตัวยง แต่ว่าบ่ขอเอ่ยชื่อ เพราะว่าเดี๋ยวก็สิหาว่า โอ้ย นะ มาเอ่ยชื่อกู เดี๋ยวกูฟ้องได้อีกละ ยากอีกละ เพิ่นว่าจังซี่ครับพี่น้อง อันนี้ต้องเข้าใจแม่จุดๆๆ ด้วยนะคะ เพราะทุกค่าใช้จ่ายมาจากแม่จุดๆๆ หมดเลยค่ะ ค่าสินสอด ค่าจัดงานเลี้ยง ทุกค่าใช้จ่าย แม่จุดๆๆ เป็นคนออกเอง เพราะน้องจุดๆๆ ไม่ค่อยมีงานค่ะ เก็บเงินไม่ทัน เข้าใจตรงนี้ด้วยนะคะ พี่น้อง พี่น้องครับ งานบ่ค่อยมี เก็บเงินบ่ทัน แต่ว่าอยากแต่ง สุดท้ายแล้วลำบาก ลำบากคู่ชีวิตครับ เริ่มต้นด้วยความงดงาม ประติมากรรมน้ำแข็งติ แต่ทำขึ้นมาจากน้ำ แม่นบ่ ประติมากรรมน้ำแข็ง ไม่ต่างจากเธอกับฉัน นั่นบ่พี่น้อง เริ่มต้นด้วยความงดงาม แต่ว่าเงินของฝ่ายหญิงเบิด อ้าว ทุกค่าใช้จ่ายจากฝ่ายหญิงเบิด หมายความว่าจั่งใด ค่าสินสอด ค่าจัดงานเลี้ยง ทุกค่าใช้จ่าย ฝ่ายหญิงเป็นคนออก ว่าซั่นเด้ เอฟซีเป็นคนพิมพ์นะครับ ผมบ่ได้เป็นคนพิมพ์ ผมบ่ได้เป็นคนเว้าขึ้นมาเอง แต่ว่าเป็นเอฟซีคอมเมนต์ และก็ประกาศให้โลกรู้ อันนี้ก็เลยเอามาเว้าสู่กันฟังว่า บ่มีเงินสิฟ้าวแต่งไปเฮ็ดหยัง คือบ่ค่อยๆ เก็บเงินไปก่อน เป็นหยัง ย้านอิหยัง ย้านคนเว้าให้ติ โอ้ย สังคมซุมื้อนี่เขาบ่แต่งก็มีจ้า บ่เป็นหยังดอก ฮะ หรือว่าย้านว่ามันสิไป อายุหลายมันสิใส่ชุดวิวาห์บ่งาม ใส่ชุดแต่งบ่งาม ฮะ หรือว่าย้านไอ้อ้วนขึ้นกว่าเก่า ใส่ชุดงานแต่ง ฝ่ายชายใส่ชุดงานแต่งแล้วบ่ดูสมาร์ทบ่ ฮะ หรือว่าแบบใด หรือว่าอยากได้ลูกได้เต้าแล้ว อยากมีครอบมีครัว อยากได้ตุ๊กตา อยากได้ลูกเพิ่ม โอ้ย ตอนอยู่กับอดีตก็บ่เห็นว่าสิฟ้าวแต่ง ก็ได้ลูกก่อน แม่นบ่ล่ะ ได้ลูกแล้วก็ว่าสิแต่งกันภายในปีนี้ปีหน้าปีเฮ้อ กะว่าสิเอาลูกเข้างานแต่งนำ แบบเปิ้ลนาครน่ะพี่น้อง มีลูกมีเต้าตั้งเท่าใดก็สี่คนบ่ หรือว่าเท่าใดคนนี่ล่ะ จำบ่ได้ ก็พาลูกเข้างานแต่งนำ เนี่ย บัดสุดท้ายเจ้าของก็ได้พาลูกเข้างานแต่งนำ เห็นบ่นี่พี่น้อง ไปถ่ายพรีเวดดิ้งอิหยังนี่ เห็นบ่ บ่พร้อม เป็นหยังจั่งบ่หาเงินก่อน แม่นบ่ แต่งตอนใดก็บ่หล้าดอก คันเว้าพื้นว่าอยากแต่งอะน่ะ แต่ว่าอันที่เอฟซีเว้ามานี่เป็นความจริงหรือเปล่านี่ข้อยบ่ฮู้ ว่าทุกสิ่งทุกอย่างนี่ เป็นฝ่ายหญิงเป็นผู้ออกหรือเปล่า ข้อยบ่ฮู้นะครับนะ อันนี้ไม่รู้จริงๆ อันนี้ไม่รู้จริงๆ ว่าเป็นฝ่ายหญิงออกหรือเปล่า หรือว่าฝ่ายไหนเป็นคนออก อันนี้ไม่ทราบนะ แต่ว่าถ้าเอฟซีพิมพ์มาอย่างนี้ ก็น่าจะมีมูลอยู่นะ แม่นบ่ล่ะ ก็น่าสิมีมูลตั๊ว บ่มีมูลจั่งใด แม่นบ่ล่ะ บ่มีมูล หมามันก็บ่ไปขี้เด้ แม่นบ่ มันก็ต้องมีคนเว้านั่นเว้านี่ให้ฟังล่ะวะ เอฟซีแฟนตัวยงบัดนี้ ใช่ไหมครับ นะ สิมาบอกว่าค่าสินสอด ค่างานเลี้ยง ค่าใช้จ่าย ฝ่ายหญิงเป็นคนออกเองเบิดนะ ส่วนฝ่ายชายบ่ค่อยมีงาน เงินเก็บบ่ทัน อ้าว พี่น้องนะ คือว่างานหลายแท้เนี่ย คือว่างานหลายแท้ ขายของก๊อกๆ แก๊กๆ ก็คือว่ามีเงิน เงินไหลเข้าไหลเข้าแท้ บ่ทุกข์บ่ยาก มีเงินถุงเงินถังว่าซั่นเด้ เพิ่นว่าน่ะ บัดตอนนี้คือว่าเงินเก็บบ่ทัน เก็บเงินบ่ทัน อ้าว เป็นหยังน้อ บัดนี้นะ เอาก็แล้วแต่ละ คู่สร้างคู่สมเหมาะกันแล้ว ก็จะแบบว่าจังได๋ล่ะ ก็อยากสิอวยพรด้วยเพลงนี้นะครับนะ อย่าฟ้าวปะกันเด้อสู โอ้ บ่แม่น อย่าฟ้าวเลิกกันเด้อสู อย่าฟ้าวถิ่มกันเด้อสู อย่าฟ้าวปะกันเด้อสู เห็นสูไปกินชาบู เห็นสูนั้นใส่เสื้อคู่ ไอ้กูก็ดีใจนำสูนะ เพลงนี้พี่น้อง แบบนี้หรือเปล่า เพลงข้อยนี่ล่ะพี่น้อง บ่ทันได้มีเงินไปออกอยู่ เอา ก็แล้วแต่เขาละว่า เขามักแบบใดก็ตามใจแบบนั้นนะครับนะ ญิงแต่งชายก็บ่ผิดดอก ในยุคปัจจุบันนี่พี่น้อง ว่าสิเป็นผู้หญิง บ่ว่าสิเป็นผู้ชาย ผู้ใดแต่งไผก็บ่ผิดดอก ขอแต่ว่ามักกันนะ ว่าอยู่กันโดนๆ เด้อ อย่ามาผิดกันเรื่องเงินเรื่องทองเด้ เงินกูก็ออก อันนั้นอันนี้กูก็ออก มึงไอ้บ่ฟ้าวหาเงินมาถ้าแม่ จังซั่นจังซี่ บ่ได้เด้ แม่นบ่ ค่าไอ้โรงแรมกูก็ออก จัดงานกูก็ออก ค่าสินสอดกูก็ออก ค่าใช้จ่ายกูก็เป็นคนออกเบิดนะ ไปหาเงินมาถ้าแม่ จังซั่นจังซี่ ผิดกันอีกอะ เอ้ย นะ บ่ผิดกันง่ายดอกครับพี่น้อง เพิ่นมีอยู่หลายร้อยล้านอยู่ ผู้ชายก็มีเงินถุงเงินถังอยู่ เพิ่นว่า มีบ้าน มีรถ มีมรดก โอ้ย ว่าซั่นเด้ เอฟซีเพิ่นว่าเป็นเท่าใด ตั้งหลาย ว่าซั่นเด้ มีที่มีทาง มีสมบัติพัสถาน เงินถุงเงินถังแน่นเอียด ว่าซั่นเด้ แต่ว่าอันคอมเมนต์นี่ข้อยก็บ่ฮู้เด้อ นะ คอมเมนต์นี่ข้อยก็บ่ฮู้ดอกว่าเป็นจริงหรือว่าจั่งใด เป็นที่ฝ่ายหญิงจัดงาน ฝ่ายหญิงเป็นคนออกเงิน หรือว่าฝ่ายชายเป็นคนออกค่าใช้จ่าย หรือว่าหารกันคนละครึ่งนะ ก็ไปถามกันเอานะ ส่วนแต่ว่าข้อยอยากสิบอกว่า ขอให้เธอไปดี ขอให้มีความสุข เอ้ย นะ นะครับนะ ขอให้รักกันนานๆ นั่นแหละ นะ เร่งแหน่เด้อ เดี๋ยวเขาสิว่าไปเที่ยวเกาะเด้ เขาสิว่าเกาะผู้หญิงกินเด้นะ เร่งหาเงินเด้อเฒ่าเด้อนะ บัดนั้นคือว่าขายของก๊อกๆ แก๊กๆ ก็ได้ทีละเป็นแสนพุ้นนะ ว่าขายของมาล็อกต๊อกแต๊กไปได้ทีละเป็นแสนสองแสนพุ้น ได้หลายคักหลายแน่ แต่ว่าซั่นเด้อ เอา เป็นกำลังใจให้นะ เป็นกำลังใจให้ไอ้เอฟซี บ่ได้เป็นกำลังใจให้สองคนนี่ดอก เป็นกำลังใจให้เอฟซี แบกต่อไป สู้ๆ เด้อ เงินไอ้ผู้เฒ่าออกมาก็อย่าลืมฟ้าวพากันไปไอ้สนับสนุนเพิ่นล่ะ ตามนั้นละ